เกิดอิหยังขึ้น มื้อคืนที่ผ่านมานี่ รถบ้านของบอสนก พงศกร แทบแตก คนหลั่งไหลกันมาแต่ไสแท้ คือว่าเต็มอะยะคันรถ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวของบอสนก พงศกร วงของเสียงวิหค ผู้นำที่หล่อเหลา ผู้นำที่มากด้วยความสามารถของวงเสียงวิหคนั่นเอง มีกระแสฮือฮาว่ามื้อคืนนี้รถบ้านป๊าฮับคนเกือบเป็น 10 คน ท่านผู้ชม และก็เป็นครั้งแรกคืนแรก ตั้งแต่ได้รถบ้านคันใหม่มา แล้วก็มีเพื่อนมิตรสหาย อ้ายฮักน้องฮักมาเยี่ยมยามถามข่าว มาฉลองขึ้นรถบ้านคันใหม่ของบอสนก พงศกร ของวงเสียงวิหคนั่นเอง ท่านผู้ชมเนาะ คันเอ่ยถึงบอสนกกะ ในวงการหมอลำบ่มีผู้ใดที่บ่ฮู้จัก คันผู้ใดมักเบิ่งหมอลำกะคงจะฮู้จักนก พงศกรดีเนาะ เป็นคนที่อายุน้อย อายุ 30 ต้นๆ แบบนี้นะ แต่ว่าสามารถมีวงหมอลำถึงสองวง มีทรัพย์สินก็บ่ธรรมดา กำลังสร้างเฮือนนี่มูลค่าเกือบ 50 ล้านบาท ซ้ำบ่หนำมีฮอดรถแห่ วงสองวง รถบ้านสองคัน รถตู้บ่จักกี่คัน รถเมล์อีกเนาะ รถบัสหรือว่ารถเมล์ภาษาลาวเอิ้น บ่จักกี่คัน ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นเว้าตามซื่อว่าความสามารถบ่ได้เป็นสองรองไผเนาะ มีการไปมาหาสู่กัน และการบริหารของบอสนก พงศกรนี่บริหารแบบอ้ายแบบน้อง แบบพรรคแบบพวก แบบบ่แตกแยกกัน ผู้ใดเข้ามาอยู่นี่ก็คือส่ำกับคนในครอบครัว แล้วมันก็เลยเฮ็ดให้คนฮักคนหอม คนให้เกียรติ มีเรื่องอีหยัง มีเวียกมีงานอีหยัง ก็คือคนจะเข้ามาช่วยเหลือ เข้ามาอบอุ่นจิตใจ เข้ามาให้กำลังใจตลอด มีบางคนเนาะ ได้ร่วมงานนำกันเพียงแต่ครั้งเดียว ก็ติดอกติดใจ เป็นต้นแม่นมื้อคืนนี้เนาะ นางเอกซีรีส์แม่นบ่ มีทั้งนางเอกซีรีส์ แล้วก็มีทั้งลูกน้องภายในวง พากันเฮ็ดคลิปเรียวคลิปสั้น แห่กันขึ้นไปเนาะ ในรถบ้านของพ่อนก พงศกร พ่อของอาอาย สกุลนพรน่ะ ท่านผู้ชม รถบ้านคันนี้มันบ่ได้น้อยๆ เลย รถหกล้อ หกล้อนี่ความยาวบ่แม่นว่า เบิ่งก็ได้ 5 เมตรฮอดบ่ ความยาวข้อยเบิ่งแล้วสิประมาณ 5 เมตรพู้นใด มันต้องเกินแหละ 4 เมตร ประมาณ 5 เมตร 6 เมตร ความกว้างก็สิประมาณเกือบ 3 เมตร ความสูงนี่ก็สูงหลายจนได้ใส่บันไดขึ้น ก็ส่ำเฮือนหลังหนึ่งแหม ใส่บันไดขึ้นไป สามสี่ขั้นพู้นน่ะ ลูกน้องบางคนก็เกิดมายังบ่เคยขึ้นรถบ้านซั้นดอก เกิดมาก็ยังบ่เคยเข้ารถบ้านเนาะ รถบ้านคันเก่านี่ก็มีหลาย บางคนก็อยู่ในเสียงวิหคก็หลายปี แต่บ่มีโอกาสได้เข้ารถบ้าน เพราะว่าคันเก่ามันค่อนข้างว่าน้อย น้อย คนเข้าไปประมาณจักสี่คนห้าคนก็สิว่าแออัดกันอยู่แล้ว แต่ว่ารถบ้านคันใหม่นี่ห่วย มีโซฟาสองเบื้อง นั่งกันแล้วเป็นเบื้องละห้าหมดแล้ว ยังพื้นเนี่ย แล้วก็ยังยาวเหยียดมาทางหน้าห้องน้ำทางเข้าตื่ม มันก็ได้ ว้าย เฉพาะหม่องฮับแขกนี่ก็เป็น 15 หา 20 คนพุ้นติบ่ อย่างบ่ได้ก็ได้ 15 คนพุ้นแหละเนาะ มื้อวานนี้เฮาจึงเห็นภาพบรรยากาศ น่าจะเป็นสองชุดที่พากันขึ้นไป ชุดแรกก็จะเป็นนางเอกประจำซีรีส์ของเพิ่นในปีนั้นหั้น แล้วก็ชุดที่สองก็เป็น FC แฟนคลับ ชุดที่สองก็เป็นพี่ๆ น้องๆ ลูกน้องภายในวง พากันเฮ็ดคลิปเนาะ แล่นขึ้นไปรถบ้านเนาะ ไปขึ้นรถบ้าน ชมรถบ้าน ครั้งแรกในชีวิตว่าซั่นเด้ โอ้โห เห็นแบบนี้แล้วก็รู้สึก คันสิว่าละอิจฉาก็ว่าแม่น คือในความคิดของข้อยในอนาคต เพราะว่าข้อยเป็นคนมักเลาะมักเที่ยว ข้อยก็อยากได้คันหนึ่ง โอ้ย แต่ว่าคันหนึ่งนี่ยังบ่ทันตบทันแต่งนี่ราคาเป็นล้านขึ้นไปแล้ว คันว่าไล่ทั้งตบแต่งนู่นนี่นั่น ห่วย โซฟอกโซฟา ทีวี เครื่องแต่งอยู่ครัวกิน ข้อยคิดว่านะ คันถูกสุดก็น่าจะเกือบ 2 ล้าน 2 ล้านเงินบาทนี่มาเป็นเงินกีบ พวกเจ้าว่าเท่าใด ตื้อปลาย ตื้อ 400 ล้าน ตื้อ 400 ล้าน เพราะฉะนั้นแล้ว นอกจากจะถูกหวย นอกจากจะถูกเลขเท่านั้นแหละ อันว่าสิหาเงินแล้วให้ไปซื้อเป็นตื้อ เป็นตื้อกว่านี่ หลายคนอาจจะบ่เข้าใจคำว่าตื้อเนาะ ตื้อ 1 ตื้อก็คือ 1,000 ล้านนั่นละ 1,000 ล้านเนาะ 1,400 ล้านซั่นนะ คันว่ามีเงินฮอด 1,400 ล้านนี่ ห่วย เอาไปปลูกเฮือนหลังหนึ่งก็ได้หลังบักใหญ่เด้ ประมาณหลังสี่ห้องนอนนี่ได้แล้วเด้ ท่านผู้ชม เอฟซี แฟนคลับ เพราะฉะนั้นก็ได้แต่ฝัน ได้แต่หวัง แล้วก็ได้แต่เบิ่ง แล้วก็ได้แต่ชื่นชมอาอาย ชื่นชมบอสนก พงศกร มีรถบ้านเคลื่อนที่ ไปไสมาไสสะดวกสบาย อยากนอนหม่องใดก็จอดจึกจอดจึก นอนเนาะ บ่จำเป็นต้องอันนั้น บ่จำเป็นต้องได้หาที่พัก หาบ่อนนอน เช็คออกเช็คอิน ง่วงบ่อนใดก็นอนบ่อนหั้น อันนี้คือความสะดวกสบายเนาะท่านผู้ชม และก็กลายเป็นสีสันฮือฮาเลย ตั้งแต่ได้รถใหม่นี่น่าจะเป็นคืนแรกที่คนเข้ามาเนาะ ที่คนเข้ามาเที่ยวชมเนาะ บ้านเคลื่อนที่ของบอสนก พงศกร หรือว่าพ่อของน้องอาอายนั่นเอง ท่านผู้ชม เอฟซี แฟนคลับ โอ้ เห็นแล้วก็รู้สึกปลาบปลื้มใจ ดีอกดีใจ แม่ฮักก็สิแม่นแม่ฮักเจ้าบุญทุ่มเนาะ นี่นะทุกคน เจาะให้เบิ่ง อันนี้นี่ อันนี้เฉพาะกลุ่มแรกเลยนี่ กลุ่มแรกเนาะ เป็นกลุ่มแรกซื่อๆ เด้นี่นะ ยังมีอีกกลุ่มลูกนอก กลุ่มลูกน้อง มื้อคืนนี่เฮ็ดคลิปแล่นกันขึ้น แต่ว่าข้อยก็ซอกหาคลิปนั้นบ่เห็นแล้ว ว่าสิเอามาให้ทุกคนเบิ่งอยู่ทุกคนเอ้ย บ่เห็นละ จักไปไสน้อยังวะ อันนี้คือสิ่งที่มันเกิดขึ้นมื้อคืนนี่ กลายเป็นกระแสฮือฮา รถบ้านสมแล้วเนาะ ทั้งข้างก็เป็นหม่องใส่เครื่อง มีองค์มีแอร์ โอ้ย ครบชุดทุกคนเอ้ย เพราะว่าหยัง เหตุผลที่น้องอาอายบ่นอนรถบ้านนำพ่อจ๋าเนาะ ยอมไปกางเต็นท์นอนก็เพราะว่าพ่อจ๋าจะมีหมู่มีพรรคมีพวกมาลิ้นมาเยี่ยมมายามกันตลอด คันว่าหมู่คู่มาเยี่ยมมายามแล้ว อันหม่องที่เป็นบ่อนนอนย่าแตงกับย่าลำหั่นน่ะ ก็จะกลายเป็นหม่องรับแขก แล้วบัดนี้อาอายก็จะอยู่ยาก จะอยู่ยากซั่นนะ หม่องหลับหม่องนอนก็เลยว่าเกรงใจพ่อแน่ แล้วก็ความเป็นส่วนตัวบ่ค่อยมีตอนนั้นเนาะ ก็เลยย้ายไปนอนเต็นท์นอนเติ้น แต่ปัจจุบันนี่พ่อเอารถบ้านคันใหญ่ขึ้นมา คันใหม่มาเอามอบให้ลูก ลูกก็จึงได้อยู่ได้ใช้นั่นแหละท่านผู้ชม เอฟซี แฟนคลับเนาะ เอา คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน เอฟซีอาอาย เอฟซีเสียงวิหก นก พงศกร ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีความคิดความเห็นคือแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะทุกคน สบายดี ก็บ่แม่นฮักดอกติ กับหลายปีที่เฮาเป็นแฟนกัน วันนี้นกอยู่ร้อยเอ็ดนะครับ คุณแจ๊บพิรัตน์นี่ไปฮอดโคราช เออ ใช่ คือแฟนตัวยงอ่ะ